สื่อศิลป์ถิ่นล้านนา สวท ลำปาง FM 97 เมกะเฮิรตซ์ แอ๋ว ชุติการ เล่าชัย รายงานตั๋วบ่าย 2 โมงเถิง 3 โมงเจ๊า คนเมืองแม่นก่อ ถ้าแม่นอู้กำเมืองใส่กั๋นเนาะ อู้กำเมืองกั๋นเต๊อะเจ้าเนาะ คนเมืองถ้าบ่อู้กำเมืองแล้วจะร้องหื้อใผตี้ไหนมาอู้เนาะ สื่อศิลป์ถิ่นล้านนา ติดต๋ามฮับฟังได้นะ วันจันทร์เถิงวันอาทิตย์ บ่าย 2 โมงจาอี้เถิง 3 โมงเจ๊า กับแอ๋ว ชุติการ เล่าชัยเจ้า 054224556 เน่อ เบอร์โทรในห้องส่ง FM 97 เมกะเฮิรตซ์ของเฮานะเจ้า ในช่วงก๋านแนะนำเพลง หรือจะอู้จ๋าค่าวฮ่ำได้หมดเลยนะ ตะกี้ไปปะแฟนพันธุ์แต๊นะ ปุ้น คุณผู้ฟังเจ้า เป๋นแฟนพันธุ์แต๊นะ ฟัง สวท ลำปาง พอได้ยินเสียงก็อั้นละ บอกดีเจแอ๋ว ชุติการ เล่าชัย สื่อศิลป์ถิ่นล้านนาเนาะ ขอบคุณจ๊าดนักนะเจ้า เดี๋ยวจะส่งเพลงกำเมืองหื้อฟังเนาะ แฟนรายก๋านแฟนพันธุ์แต๊ตี้เซรามิกข้างจวนผู้ว่าราชการจังหวัดลำปางของเฮาเนาะ จะมีจุดขายเซรามิกตี้หั้นแหมตี้นึ่ง ก็คืออยู่ใก้กับเหล่ากาชาดจังหวัดลำปางนะเจ้า ไปเจอแฟนรายก๋านพอดีพอดีนะ อ่ะ ลดแลกแจกแถม เจ้า ขอบคุณจ๊าดนักเจ้า แล้วก็ส่งเพลง ขอบคุณเจ้า ดีเจต่อ อาทิตย์ วรรณวารีนะ น้องต่อของเฮาใส่เพลงหื้อนะ ถ้าอยากหื้อกิ๋นลาบควายแน่ๆ เลย พี่ทูน ใจพรหม หรือว่าผมบ่ฮู้จะใส่เพลงอะหยัง ก็เลยใส่เพลงลาบควายเอ้ยเนาะ อ่ะ ส่งเพลงต่อไป หนุ่มลำไย สาวระยอง เอี้ยกะ ของอ้ายเสมาอี้เนาะ พอดีช่างต่อเปิ้นเอาใส่เพลงไว้หื้อ จัดหื้อเลยเจ้า แฟนรายก๋านตี้อู้เอิ้นมาเถิงกั๋นนะเจ้า เอิ้นมาจากบ้านหัวทุ่งอี้นะเจ้า ลุงพงษ์อนันต์นะ ป้อพงษ์อนันต์นะเจ้า เนาะ ป้อพงษ์อนันต์ พงษ์ก็ฮะ อะหยังเนี่ย นันๆ เนี่ย บอกว่าใก้จะตานเป๋นตะพีละ ขอฟังเพลงวิญญาณแม่กำเน่ออี้นะ ได้ก่ะ ส่งหื้อเลย แล้วเดี๋ยวจะเล่าเรื่องของเป๋นตะพีเนาะ เป๋นตะพีก๋วยสลาก ก็คือเนี่ยนะ ช่วงเนี้ยนะเจ้า คุณผู้ฟังเจ้า เป๋นช่วงประเพณี 12 เป็งเนาะ ก็จะตานเป๋นตะพีแล้วก็ก๋วยสลากกั๋น หรือว่าสลากพัดนะเจ้า ซอวิญญาณแม่ อ่ะ ได้เลย แนะนำมาจากปุ้นบ้านหัวตุ้งนะเจ้า อยู่ตางใดเจ้า แอมก็บ่เกยไปสักเตื้อนะ คุณผู้ฟังเจ้า 12 เดือนเป็ง ฤกษ์เล็งส่องหัน แสงผ่องนวลจันทร์ ฟังแสงเจิดจ้า เป๋นวันป่อยผีหนีออกจากป่าจ๊า ยงนาราจา ท่านขุนนาป่อยไป ป่อยเปรตขึ้นเมือ บ่หื้อมันเหลือภัย หื้อปิ๊กคืนไปในจองหอง ไปฮับของกิ๋นตานจากวงศ์วานปี้น้อง จะต๋าเปรตจ้า บาปกล้าตุ๊กขัง หุยฮ้องเสียงดังยังแดนต่ำใต้ นรกกภูมิไฟสุมเดือดไหม้ วิบากเป๋นใบ้กำภัยเวรมา ว่าหวังว่าฮับสังรับจั่งหัน ญาติวงศ์วานบ้านเหนือบ้านใต้ หมู่ผีเปรตสอดเซาะเลาะหาต๋ามห้องไม้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาม ทรมานยากตุ๊กข์พลาด ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ ยังบ่ได้กิ๋นข้าว บ่มีใผตานหามาเมินแต่เล่า ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหน แม่บ่ได้กิ๋นข้าว แม่เฝ้าผ่อหาตั้งแต่ตะเจ๊า พระสงฆ์องค์เจ้าหยาดน้ำไม้เต้า ข้าวป๋าและจิ๊นทั้งสิ้นของหวาน แม่ยังบ่หันของตานสักหน้อย แม่เฝ้าผ่อหาน้ำต๋าแม่ปอย้อย เปื้อนมาตวยกั๋นเปิ้นยังได้เข้าของ ได้แต่ยืนมองน้ำต๋านองใบหน้า จ้วยเฮาพ่องเต๊อะคนเยอะหลายแต่ว่า จ้วยผ่อลูกหล้าหื้อข้าสักกำ ควายมายาวๆ ลูกเต้าบ่จ๋ำ จะเลยมองยามเวลางามอย่างอี้ แสนเวทนามาให้หาลูกหลี ลูกติดธุระกาว่าบ่สนใจ๋ ก็บ่ห่วงอาลัยดวงไขแม่เจ้า ไปส่วนเสหาสุราน้ำเหล้า เมากิ๋นป๋ากิ๋นข้าว เจ้าทำได้ลงคอ ปี๋ไหนนึ่งเตื้อในเมื่อมาขอ ลูกแป๋งหน้างอบ่ใค่ปอผ่อหน้า เอาไว้หั้นก่อนเต๊อะ เงินบ่เยอะเตื้อนา มรดกตกค้างป่าวางอับสูญ ลูกหลานลืมบุญคุณ บ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า หื้อสูนั้นกาตกต่ำเปียงดิน ไร้ข้าวของสินทรัพย์ จนอับทำกิ๋น มีแต่ข้าวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ภายในก็กั๋น ทำให้เววาเกิดโกลาหล ทั่วทุกตำบลชุมชนหมู่บ้าน มาทิสาสีดาน ของหุยสองซานมองหวานนานา ท่านจ่ายมพิบาลเตยตันมาหา จับมัดกายาส่งโลกาลมใต้ เพราะว่าหมดเวลาจ๋ำเป๋นต้องลาปอกไว้ ยมพบาลเจ้าข้า ขอเวลาก่อนบ่ ข้าเจ้าขอรอลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยังสักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อยน้ำย้อยปายใบ เก็บใบตองมาเลีย เปิ้นทำเหี้ยหล่นหาย กิ๋นแก้กระหายในใจ๋หม่นเศร้า น้ำต๋าย้อยหยดมันเหลืออดแต๊เล่า 12 เดือนเป็ง คือเล็งผ่อหัน ของหวานข้าวมันยกตานปั๋นหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าดักดานดื้อหื้อป้อแม่เขารอ ขันข้าวขันน้ำทำตานเต๊อะหน่อ ป้อแม่เปิ้นรอขอเหียสักหน่อย บ่ดีลืมบุญคุณหื้อทำบุญเรียบร้อย โอละนอละนอเรียบร้อย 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 ส่งหื้อเรียบร้อยแล้วต๋ามกำขอนะเจ้า แฟนรายก๋านนะ ป้ออนันต์เอ้ยเนาะ บ้านหัวตุ่งนะเจ้า วิญญาณแม่เป๋นแนวซอนะเจ้า ซอวิญญาณแม่เนาะ อู้เถิงใก้จะตานเปตพีเนาะ เปตพีนี่ก็ต้องเกี่ยวโยงกับเดือนตางล้านนาเฮาก็คือประเพณี 12 เป็ง หรือว่าเดือน 11 ออก 15 ค่ำ แม่นก่อ เดือน 11 ออก 15 ค่ำ ปี๋นี้นี่ตรงกับวันหยังฮะ บ่ได้ผ่อเน่อ วันไหน อ่ะ ใผตี้เข้ามาอย่างคุณสง่า ลุ่มน้ำวัง เปตพีนี่ตรงกับวันตี้อะหยังฮะ บอกตวยเน่อคุณสง่านะเจ้า บ่ได้เข้าไปดูในหลักสูตรว่า เอ๊ะ ตานเปตพีนี่เป๋นตานกั๋นวันไหนเจ้า ส่วนใหญ่แล้วก็คือจะต้องตานเดือนออกเนาะ เดือน 11 ออก 15 ค่ำ นี่ตรงกับวันหยังคุณผู้ฟัง เดี๋ยวหน่อยต้องผ่อปฏิทินก่อน เดือน 11 ออก 15 ค่ำ เออ น่าจะเป๋น น่าจะจากก๋างๆ เนี่ยเนาะ อ่ะ แต่ถ้าเกิดว่าใผฮู้แล้วก็บอกมาตวยเน่อ ว่าเปตพีปี๋นี้นี่ตรงกับวันตี้เต้าใดนะเจ้า อ่ะ เดี๋ยวก่อนเน่อคุณผู้ฟังเจ้า อ่ะ ขอเล่าฟังหน่อยนึ่งเต๊อะ อ๋อ อู้เถิงต๋ำนานเนาะ พอได้ยินเพลงซอ โอ้ย ลูกเต้าบ่ตานขันข้าว บ่ตานอะหยังไปหื้อป้อหื้อแม่ ญาติปี้น้องตี้ล่วงลับไปแล้วอี้นะ เพราะว่าประเพณีตานเปตพี หรือว่างานกิ๋นข้าวสลาก หรือว่าตานก๋วยสลาก หรือว่างานสลากพัดเนี่ย ก็จะเป๋นประเพณีตี้เฮาตานเถิงญาติปี้น้องผู้ตี้ล่วงลับไปแล้วอี้เนาะ โดยเฉพาะ 12 เป็งเนี่ย 12 เป็งต๋ามต๋ำนานแล้วตี้เปิ้นได้อู้เอาไว้สมัยพุทธกาลนะเจ้า คุณผู้ฟังเจ้า พระเจ้าตี้ได้ฟังเตสน์เมื่อศีลก่อน ศีลตี้แล้วนี่บ่ได้เตื้อ ติด ศีลก่อนนี่ตรงกับวันอะหยังฮะ เดือนสิงหานะคุณผู้ฟังเจ้า ได้มีโอกาสฟังเรื่องของ อ๋อ 31 สิงหา ในสมัยพุทธกาลเนี่ย พระเจ้าพิมพิสารเนาะ ก็มีพระราชศรัทธาในพระพุทธเจ้าเป๋นอย่างยิ่งเจ้า พระองค์ก็ได้สดับพระธรรมเตสนาของพระพุทธเจ้า จ๋นบรรลุธรรมขึ้น เปิ้นฮ้องว่า โสดาปัตติผล แล้วก็ทรงถวายไทยธรรมแด่พระพุทธเจ้า และพระสาวกเป๋นประจ๋ำ แต่บ่เกยอุทิศส่วนกุศลหื้อกับญาติผู้ตี้ล่วงลับ ครั้งนึ่ง ฝูงเปรตผู้เป๋นญาติของพระเจ้าพิมพิสารเนี่ย ก็ฮู้สึกเสียอกเสียใจ๋เจ้า ตี้บ่ได้ฮับส่วนบุญส่วนกุศลจากพระเจ้าพิมพิสารเหียเลย วันนึ่ง ผ่อตก เปิ้นฮ้องว่าผ่อตกช่วงเมื่อคืนนี่อี้เนาะ เวลาราตรีอี้นะ ก็คือก๋างคืนเนี่ย ก็ได้สำแดงก๋ายส่งเสียงฮ้องโหยหวน เป๋นตี้น่าสะพรึงกั๋วตลอดค่ำคืนนั้นเลยนะ เสียงเปรตฮ้องนี่นะ แล้วก็เหตุก๋ารณ์เนี้ยทำหื้อพระเจ้าพิมพิสารเนี่ย ก็เปิ้นฮ้องว่า บ่ฮู้เถิงเหตุอะหยังเนาะ ก็เลยถามว่าเสียงตี้ตั๋วเก่าได้ยินเนี่ย ถามพระพุทธเจ้าเนาะ ได้ทูลถามพระพุทธเจ้าว่า พระพุทธองค์ก็ทรงสำแดงเหตุหื้อทราบ ตั้งแต่นั้นมาพระเจ้าพิมพิสารเนี่ยก็อุทิศส่วนกุศลหื้อทุกครั้งเมื่อถวายไทยธรรม โดยผ่านก๋านหลั่งน้ำทักษิโณทกเนาะ ก็คือก๋านหยาดน้ำเนี่ย คุณผู้ฟังเจ้า แล้วก็เปรตตังหลายตังมวลตี้เป๋นญาติของพระเจ้าพิมพิสารเนี่ยก็ได้ฮับ แล้วก็ป๊นจากทุกขเพ เปิ้นฮ้องว่าญาติตี้เป๋นเปรตเนี่ยก็เลยป๊นจากทุกขภาวนานะ อันนี้ก็เป๋นตี้มาสมัยพุทธกาลละ เรื่องของพระเจ้าพิมพิสารกับญาติตี้รอฮับส่วนบุญส่วนกุศล แล้วก็ต๋ายไปเป๋นเปรตนี่เนาะ แล้วก็ตี้มาเนี่ยของประเพณี 12 เป็ง ก็ถือว่าเป๋นประเพณีตี้เฮาทำบุญอุทิศส่วนกุศลนะเจ้า ไปหาผู้ตี้ล่วงลับในวันเพ็ญเดือน 12 เหนือของเฮา หรือว่าเดือน 10 ของตางภาคกลาง โดยเฉพาะเปิ้นก็เจื้อกั๋นว่าอย่างอี้ ในวันดังกล่าวเนี่ย พญายมเนาะ พญายมราชเนี่ย ได้ปลดปล่อยวิญญาณของผู้ต๋ายเนี่ย หื้อปิ๊กมาสู่โลกมนุษย์เฮา เพื่อฮับเอาส่วนบุญส่วนกุศล ผลบุญจากญาติปี้น้อง ดังนั้นจึงนิยมไปทำบุญตี้วัดอย่างนักอย่างหลายเป๋นกรณีพิเศษ ประเพณีนี้ตรงกับกิจกรรมของไทยภาคอื่นตวยนะ ก็คืออย่างตางภาคกลาง ตางภาคกลางก็จะมีประเพณีตี้คล้ายกั๋น ฮ้องว่าตรุษศาสตร์เนาะ ภายใต้ตี้เฮาฮ้องว่าประเพณีชิงเปรตเนี่ย ส่วนตางภาคอีสานเปิ้นก็จะฮ้องว่าประเพณีบุญข้าวประดับดิน อันนี้ก็เป๋นตี้มาตี้ไปของก๋านฮ้องตี้แตกต่างกั๋นนะเจ้า ตางเหนือเฮาก็ตานเปตตะผีเนาะ แล้วก๋านปฏิบัติตั๋วในวัน 12 เป็ง เจ๊ามืดของวันตี้ 15 บ่ใจ้ บ่ใจ้ 15 สุมาเจ้า เจ๊ามืดของวันขึ้น 15 ค่ำ ตี้วัดเนี่ยจะตุ้ยเต็มไปด้วยผู้คน ต่างคนต่างจัดหาอาหารสิ่งของเป๋นสำรับกับข้าวเนาะ แต่ละสำรับกับข้าวก็จะอุทิศหื้อเถิงผู้ต๋ายเป๋นคน เป๋นคน เป๋นคนไป ซึ่งบางเตื้อนี่ก็จะถวายหลายเตื้อต๋ามจ๋ำนวนคน และก๋านถวายก็จะต้องเขียนจื้อเจ้าภาพพร้อมจื้อผู้ต๋าย หื้อพระเนี่ย เวลาเปิ้นหื้อพรเนี่ยเนาะ ก็จะได้อู้จื้อได้ถูกต้องนะเจ้า ก็เหมือนกับว่าเฮาเขียนเส้นสลากเนี่ย ถ้าเกิดว่าหมู่บ้านไหนบ่ได้ตานเปตตะผีกิ๋นข้าวสลากเนี่ย ก็จะเขียนเส้นสลากเนาะ ตานอุทิศข้าวสลากสำรับนี้ นางนั้นนางนี้ นางสาวชุติกาญจน์ เลาชัย จักตานไปหาป้อผู้นึ่งซึ่งต๋ายไปสู่ปรโลก มีเมื่อก่อนมีนามจื้อว่า ตึ๊ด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  ขอบุญกุศลส่วนนี้ไป เถิงไปรอดจิมเต๊อะ อี้นะ เปิ้นก็จะปั๋นปอนหื้อละเนาะ อันนี้เป๋นเรื่องของก๋านตานนะเจ้า เมื่อพระหื้อปอนแล้วเอียเนาะ แล้วก็จะมีพระธรรมเทศนาตวยนะ ในเรื่องของ 12 เป็งเนี่ย แล้วก็จะเป๋นคัมภีร์ตี้มีเนื้อหาตี้เอื้อต่อก๋านได้ฮับกุศล อย่างเช่น ธรรมเปตตะผีเนาะ ธรรมมาลัยโปรดโลก อันเนี้ยเฮาจะได้ยินได้ฟังหมั่นเลย มาลัยโปรดโลกนี่นะ เปิ้นจะเตสน์ต๋อนตี้มีงานขาวดำงานปอยเนี่ย ก็มีมาลัยโปรดโลกเนาะ หื้อได้หลุดป๊นอย่างเงี้ยเจ้า เพราะบางคนอาจจะติดกาอย่างอั้นอย่างอี้ ก็หื้อตานมาลัย ตานอะหยัง มีหลายผูกนะ ธรรมนี่มีหลายผูก มีหลายเรื่อง คนตี้จ๋ารธรรมไว้นี่ก็มีหลายต๋อนตวยเนาะ หรือว่าธรรมนิพพานสูตรเป๋นต้นเนาะ สูตรต่างๆ ก็นำมาเผยแผ่ในธรรม ปับสา อะนะ ปั๊บสาต่างๆ เนาะ ทำเป๋นผูกเป๋นผูกเนี่ย คนตี้จ๋ารเอาไว้เนาะ คนเมืองเปิ้นฮ้องว่าจ๋าร จ๋ารก็คือจ๋ารึก จ๋ารึกก็คือเขียน เขียนอักขระบนใบลาน ใบตี้เปิ้นเขียนใบบ่าเก่าเนาะ เปิ้นใจ๊เหล็กจ๋ารเนี่ย คุณผู้ฟัง ก็จะเป๋นตี้มาตี้ไป เฮาจะหันเนาะ อ๋อ บางทีใบลานอยู่ อู้ ปอผ่อยปอกอบนะ ก็ต้องมาแก้กั๋นนี่นะ สมัยก่อนตี้เฮียนหลักสูตรภาษาล้านนา ก็มาแก้ปั๊บสาใบลานนะเจ้า อ่านตั๋วเมืองไปว่าอันนี้จะได้ตานหาใผเอี่ยเนาะ คนเขียนจื้อหยัง จะตานไปหาใผ ใผตานไปหาใผ โอ้ มีเรื่องเล่านัก เรื่องเล่าของปั๊บสานะ ปั๊บสาจ๋ารึกเนี่ย คนสมัยก่อนแม่ญิงตี้ไว้ผมยาวนี่นะ ก็จะมีสายสนองเนาะ แต่น้องแอ๋วนี่เกยหันสายสยองมาแล้วเด้อ ก็คือเส้นผม พอเฮาไปค้นประวัติศาสตร์ในเรื่องของการสะสางหรือว่าเก็บปั๊บสาใบลานนะเจ้า มีโอกาสไปในตี้ไหนก็ วัดพระธาตุลำปางหลวงเนาะ ไปดูเปิ้นเก็บฮักษาเนาะ จ๋ารึกใบลานอย่างเงี้ย โอ้ย ของบ่าเก่านะ ไปเจอสายสนองนะกะ คุณผู้ฟัง สายสนอง สายสยองนี่กั๋วเลยเป๋นเส้นผมนะ ตี้เปิ้นเอามามัดปั๊บสานะ แม่ญิงสมัยแต่ก่อนเนาะ สมัยแต่ก่อนเปิ้นไว้ผมยาว แล้วเปิ้นจะฟันเนาะ ฟันแล้วก็เอามาผูก ผูกกับปั๊บสาใบลานนั่นน่ะเนาะ เปิ้นเลยฮ้องว่าสายสนอง สายสนองหรือสายสยอง เอาแผงกั๋นไปนะเจ้า เฮาก็น่ากลัวเนาะ เพราะว่าเส้นผมของคนเป๋นบ่ฮู้จักกี่ร้อยกี่พันปี๋อะ ยังฮักษา ยังมัดผูกใบลานเอาไว้ได้เนาะ ความเหนียวของเส้นผมของแม่ญิงสมัยก่อนบ่ได้โดนสารเคมีอย่างดีเจแอ๋วเด้อ 2 อาทิตย์ใส่ 2 อาทิตย์ใส่ผมนี่นะ อันนี้ก็เล่าสู่กั๋นฟังเนาะ เรื่องของ 12 เป็ง พูดไปถึงปั๊บสา ก๋านจ๋ารจ๋ารึกใบลานปั๊บสาปู้นนะ อ่ะ อันนี้เป๋นต๋ำนานตี้เล่าหื้อฟังในเรื่องของ 12 เป็ง หรือว่าต๋ำนานพระเจ้าพิมพิสารตี้มีญาติปี้น้องเป๋นเปรตตี้รอฮับส่วนบุญส่วนกุศล เพราะฉะนั้นในงานตานเปตพี หรือว่างานสลากพัด หรือว่างานก๋วยสลากในบางหมู่บ้านเนี่ยเนาะ ตี้ฮ้องว่าตานก๋วยสลากเนี่ย ก็จะตานไปถึงบุคคลญาติปี้น้องตี้ล่วงลับไปแล้วนะเจ้า คือได้ฮับของกิ๋นของตานเนี่ยเนาะ ปี๋ไหนก็มีเหียเตี้ยนึ่งนะเจ้า สื่อศิลป์ถิ่นล้านนา อู้จ๋าเล่าสู่กั๋นฟังในช่วงของสัพเพเหระสัปปะเรื่องเล่าเจ้า ในสังคมบางส่วนมันมีจริง คนเฒ่าป่าปี้แต๊กาแต๊กา ก่อนว่าบ่ได้กิ๋นกับใผ น้อยอกหมองใจ๋ชอบตี้ฉินนินทา ถ้าใผมีเงินก็นับเป๋นน้องเป๋นปี้ คนเฒ่าอย่างนี้ก็มีตวยกะดี ถ้าเงินบ่มีเปิ้นตึงบ่ถามหา แม่มากิ๋นข้าวเหีย ขวายแล้วนะ กิ๋นข้าวแหมหมอ กูตึงก้าย ก้ายของกิ๋นแกงผักกาดแหมมาเนาะ แม่ก็ผ่อหื้อก่อนก้า เออ ถ้าบ่ใจ้แกงผักกาดก็แกงผักละ บ่แกงผักละก็แกงผักบั่ง โอ้ ก็จะเยียะจะใดอะ เฮาก็กิ๋นอย่างเอี้ย เยียะกั๋นก็ได้เยียะเนี่ย กูกึ๊ดเถิงหาไอ้น้อย ปี๋แล้วมันมาบ้าน กูกิ๋นจิ๊นวันค่ำ เออ ก็มันเมินเปิ้นมาลอ จะกิ๋นอย่างใดก็ได้อะกะ อันเฮานี่กะเยียะหื้ออี่แม่กิ๋นตึงวันอะ มันก็ผักพ่องจิ๊นพ่องอะกะอี่แม่ มา กิ๋นก็กิ๋น กิ๋นหมอกบ่หื้อมันต๋ายเลย เออ กิ๋นเหียก็เดี๋ยวเฮาก็จะไปโต้งแล้วนี่ เออ ไปโต้งแมลงกำบึด มึงก็เอาผักปังมาแหมสักหาบเน่อ กูลำลำมักก๋าย ก่อนเปิ้นว่าขาวก็จะต้องว่าดำ ก่อนเปิ้นว่างาม ก็จะว่าบ่งาม ก ำอู้ ชอบปิ้นไปปิ้นมา ชอบไปนั่งนินทา หื้อได้ผิดเถียงกั๋น อยู่ตวยปี้มาก็ชอบนินทาปี้ปาน คนเฒ่าแบบนี้ระวังชาติสำคัญ อยู่ตวยป้าจันชอบเล่าขวัญป้ามี ลุกมาเมื่อเจ๊าเมียบ่าอ้ายมันก็ไปไหน หอเฮือนเดือนดาวก็ตึงบ่าปัดบ่ากวาด ถ้วยก็บ่าล้าง ของกิ๋นก็บ่ามี เฮ้ย อุ๊ยป้อ ลูกสะใภ้ก็มี อย่ามากวาดบ้านคนเดียวน่ะ โอ้ บ่ามาใจ้ลูกตับลูกต๊อง มาบ่าได้กิ๋นแฮง มึงเป๋นลูกเป๋นหลานใผอี่น้อย อุ๊ยจ๋ำบ่าได้ ก็เป๋นหลานไอ้แซมนะก่ะ หน้าอย่างคำหล่อเบ้า โอ้ จะมางามแต๊งามว่าแต๊ มึงจะไปไหนอี่น้อย น้องจะไปบ้านป้าจันย่า น้องเลยไปละเน่อ เออ ไปละกา โจคดีเน่อ ลูกหลานคนงาม ละอ่อนตะวาวันซืนสูงเกิ่งเดิ่งอย่างผีเปรต คนเฮาเถิงเคราะห์หามยามซวย หาคนมาจ้วย มันบ่มี บ่มี ก่อนเปิ้นว่าดีมันก็ยังว่าฮ้าย ว่าเหมือนเปิ้นก็อาย ก็เลยว่าเป๋นสิ่งดี บุญหลัวใกล้สุดมันย่อมมีควันมีจี้ เกิดกิ๋นกับใผก็แปงหน้าบ้านหน้ากี้ คนเฒ่าอย่างอี้จั่งอู้องค์หลังมือ อี่แม่ เฮาต้มเห็ดเฟืองไว้ในตู้หั้นเน่อ ใผอยากก็กิ๋นก่อนเต๊อะ บ่ถ้ารอเฮาอะเน่อ โอ้ มึงบ่ต้องห่วงอี่แม่อะ มาตอนตะกี้อี่เอยเอาแก๋งมาหื้ออี่แม่ ปะโธ่ มันจับพริกจับเกลือลำลำอี่เอย โอ้ย แก๋งปี้เอ้ยอะหยัง เฮาน่ะแก๋งลูกโต่งมาฝากปี้เอ้ยมาหื้ออี่แม่ปะยะ อ่าฮะ โอ้โห ปอตี้เต๊อะ อี่แม่กิ๋นไปปะโธ่ มันเหม็นหาบึ้งบึ้งอี่เอย คนเฮาเนี่ย โอ้ อันนั้นใผมาแถมเหมาะ ไอ้แซมปะยะแม่ ไอ้แซมขี้ขลาดนี่นะ มึงจะไปไหนไอ้แซม เฮาเอาป๋าปิ้งเนี่ยมาหื้อป้าป้อเนี่ย ซ้ำเตื้อป้าป้อจะได้กิ๋นข้าวลำแถมหน้อย จะได้ตุ้ยเอียกอะ โอ้ ขอบคุณนักๆ เน่อแซมสักดิ์เอย โอ้ บ่าเดี่ยวดูหน้าต๋างามขาวชุ่นบุญแต๊ อ๋อ ขอบคุณป้าป้อ ขอบคุณ เอาไปแล้วเน่อ บุญรักษาเน่อ เออ พวกคนเฒ่านะ อู้หน้ามือหลังมือ ปิ้นป๊อกปิ้นแป๊ก คนเฒ่าป๋าปิ้ง คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากนักลูกหลานจัง ถ้าคนเฒ่ามีสตางค์นักลูกหลานเต็มบ้านเลยเจ้า แม่นก่อ เออ เนาะ ใผกึ๊ดตรงผ่อดูย้อนหลัง เหมือนกับน้องแอลอู้แต๊เลยอี้นะ ขอบคุณแฟนรายการเจ้าตี้บอกว่า ปี๋นี้ 12 เป็ง ตรงกับวันอาทิตย์เน่อน้องแอลอี้นะ โอ้ วันพระพอดีเนาะ ขึ้น 15 ค่ำเดือน 10 แต๊เลย เจอในปฏิทินเจ้า ตะกี้บ่ได้หันปฏิทิน เซาะหาปฏิทินอยู่นี่ อ่ะ เจอละ ตรงกับวันอาทิตย์ตี้ 7 เจ้า ขึ้น 15 ค่ำเดือน 10 ตานเปตพีเนาะ อ่ะ ช่วงนี้หลายพื้นตี้นอกเหนือจากตานเปตพีแล้วก็ยังมีงานกิ๋นข้าวสลากด้วยนะ ตางสังกะเติดนี่เริ่มละ บ้านน้องแอลนี่น่าจะกิ๋นติ๊ดหน้านะ อาทิตย์หน้านะเจ้า อ่ะ หมุนเวียนกั๋นไปในแต่ละต๋ำบลเนาะ ใค่ใค่อู้เมืองแกว่น ใค่ใค่จานคัมภีร์ปั๊บสา หรือว่าธรรม อ่ะ เนาะ จะตานธรรม จะเขียนธรรม อ่ะ ได้หมดเลยนะเจ้า ตอนนี้นะเจ้า มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดฮับสมัครภาษาล้านนาไตรมาสรุ่นตี้ 9 เฮียนฟรี เฮียนออนไลน์ ช่วงทุ่มเถิง 3 ทุ่มเกิ่งนะเจ้า เริ่มเฮียนเดือนตุลาคม ต๋อนนี้เปิดฮับสมัครนะเจ้า เฮียนฟรี แล้วก็เฮียนออนไลน์นะ สามารถตี้จะสอบถามรายละเอียดเพิ่มเติมได้ตี้ พระอาจารย์พิษณุพล สุวรรณรูโป รูโปนะเจ้า โทร 085-653-9567 นะเจ้า 653-9567 เน่อคุณผู้ฟังเจ้า อ่ะ ก็สามารถตี้จะ อะหยังก็สมัครเฮียนได้เลยนะ สแกน QR Code เข้ากลุ่ม หรือว่าส่งใบสมัครได้ สอบถามเพิ่มเติมได้เน่อคุณผู้ฟังเจ้า อันนี้ก็อู้เอิ้นเนาะ ใผตี้สนใจ๋ตั๋วเมืองอักขระล้านนาอี้นะ ได้เลยเน่อ สื่อศิลป์ถิ่นล้านนา สวท ลำปาง FM 97 เมกะเฮิรตซ์ แอล ชุติการ เหล่าชัย อยู่เป๋นหมู่เป๋นเปื้อนคุณผู้ฟังในช่วงเวลานี้เจ้า ตะกี้บอกว่าอะหยังก็ หนุ่มสะเมิงนะ หนุ่มหัวเดอ บ่ใจ้ หนุ่มหัวดง สะเมิง เจียงใหม่เนาะ บอกว่าขอฟังเพลงเกรงใจเมียตวยอี้นะ โอ้ เดี๋ยวเซาะหื้อกั๋นแล้วกั๋นเน่อ สำหรับแม่บุญนักนี่ก็บอกว่า แม่ก็หาจะขอฟังเพลงวิญญาณแม่กะฮอมปอยตังบ้านหัวตุ่งตวยเน่อ อี้นะ ป้ออนันต์ตี้ขอเพลงนี้มานะ อ่ะ เปิดหื้อเรียบร้อยหมดแล้วเน่อคุณผู้ฟังเจ้า สื่อศิลป์ถิ่นล้านนา ถ้ามีงานเข้าศาลาแค่เพลงนี้ขึ้นมาปุ๊บ ปะโถ อยู่ปื้นเก้าสีปู้นนะ อยู่ในวัดอะเต้นบ่ได้ดูเนาะ บ่สุภาพ ถ้าเกิดว่านอกฮั้ววัดอะเต็มตี้เจ้าเพลงนี้นะ คุณป้อครูอนันต์ บ้านหัวตุ้ง หนองหล่ม ห้างฉัตรโตยนะเจ้า ขอบคุณแม่บุญนัก นาแจ้นะเจ้า แล้วก็หนุ่มหัวดงสะเมิงนะ เดี๋ยวจะต้องฮอมปอยเป๋นบทเพลงเดียวละ เพราะว่าเวลามาเถิงช่วงต๊ายของรายก๋านแหมละ คุณผู้ฟังเจ้า สูมาโตยเน่อ เปิดเพลงหื้อบ่ต้าบ่ตันนี่นะ สมาชิกแฟนเพจตี้กดไลก์ กดติดต๋าม กดแชร์ ขอบคุณหื้อจ้าดนักโตยนะเจ้า ตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ สวท ลำปาง กรมประชาสัมพันธ์เนาะ ขอบคุณจ้าดนักนะเจ้า ก็ติดต๋ามได้วันจันทร์เถิงวันอาทิตย์เนาะ วันอาทิตย์หนึ่งวันตี้เฮาจะได้ฟังบทเพลงซอสำหรับคนตี้เป๋น FC เพลงซอล้านนา ใจ๊ชีวิตให้มีความสุขทุกวัน ส่งสติกเกอร์รูปหัวใจ๋มา ปี้แอ๋วครับ วันอาทิตย์นี้ วัดบ้านใหม่มีงาน 12 เป็งเด้อ อ้อ แม่นนะ เป๋นตะพีเนาะ วันพระพอดี ขึ้น 15 ค่ำเดือน 10 เจ้า แล้วก็คุณขวัญพิชัยก็ส่งสติกเกอร์มาเน่อ ขอบคุณจ้าดนักเจ้า มีรีวิวลำปางโตย อาเม้งเมืองรถม้าโตยนะเจ้า แล้วก็ปี้เจ๊กธนชชา คุณมนต์ชนก อนันตาวราโตย แล้วก็ท่านอื่นๆ ตี้น้องแอ๋วบ่หันนี่นะ ก็ต้องขอสูมาโตยนะ หมายถึงว่าขอบคุณตี้แชร์รายก๋านหื้อโตยนะเจ้า กู้คนเลยเนาะ ตี้เข้ามาในวันนี้ ดูเวลาแล้วนี่ต้องลารายก๋านต๊าดนี่แล้วนะ เพราะว่าจะหื้อคุณผู้ฟังได้ฟังเพลงในช่วงต๊ายอย่างต่อเนื่อง ถ้าใผสนใจ๋ในก๋านเฮียนหลักสูตรภาษาล้านนาไตรมาสรุ่นตี้ 9 ซึ่งเฮียนฟรีเนี่ย ก็สามารถติดต่อพระอาจารย์พิษณุพล สุวรรณรูโป ด็อกเตอร์ ได้เนาะ ตี้เบอร์โทรตี้น้องแอ๋วบอกไปตะกี้นะ หรือใผตี้ผ่อตางหน้าจอไลฟ์สดก็จะหันเลย QR Code ก็สามารถสแกน QR Code สอบถาม หรือว่าส่งใบสมัคร หรือเข้ากลุ่มได้เลยเนาะ ในภาษาล้านนาไตรมาส ต๋อนนี้รุ่นตี้ 9 ละ น้องแอ๋วเฮียนตั้งแต่รุ่นตี้ 1 บ่าเดี่ยวรุ่นตี้ 9 แล้วนะ เออ เจ้า หันก่อ ความตี้ว่ามีผู้สนใจ๋นักเนาะ ต๋อนนี้เป๋นรุ่นตี้ 9 ละ เฮียนฟรี เฮียนฟรีนะเจ้า จบแล้วก็ได้วุฒิบัตรเจ้า แต่ใผตี้เฮียนหลักสูตรประกาศนียบัตรภาษาล้านนา ปลน นั้นจะได้ใบประกาศนียบัตร ซึ่งเป๋นหลักสูตร 1 ปี๋ อันนั้นนะ แล้วก็ได้ประกาศนียบัตรเฮียน 2 เทอมเจ้า แต่ว่าอันนี้เฮียนฟรี เฮียนไตรมาสเจ้าเนาะ ฝากไว้ตวยเน่อ ต๋ามนี้เลยนะเจ้า ลาคุณผู้ฟังตั๊ดนี้เลย วันนี้วันศุกร์ขอหื้อมีความสุขนักๆ เฮงๆ ปังๆ แม่หมอนบอกว่ากำลังเตรียมครัวตี้จะดาครัวตานเป๋นตะพีอี้เนาะ เจ็ดขันก่อนอี้นะ เพราะว่าญาติตี้ต๋ายไปล่วงลับไปเนี่ยเจ็ดคนอี้เนาะ ก็ต้องตานหื้อครบกู้คน เป๋นว่าจะอั้นนะเจ้า อ๋อ ก็เลยทำหื้อฮู้เนาะว่าญาติปี้น้องก็จะได้กิ๋นของกิ๋นของครบตี้เฮาตานไปหื้อนะเจ้า วันนี้ลาไปก่อน สวัสดีเจ้า มาฟังก่อนเต๊อะเจ้าปี้เจ้าน้อง ละมาฟังผมฮ้องเอิ้นความในใจ๋ ขอเป๋นตั๋วแทนหมู่ขี้เหล้าตังหลาย ผมจะสาธยายหื้อมันแจ่มมันแจ้ง ความจริงขี้เหล้าเฮาก็มีศักดิ์ศรี เถิงจะเมาว่าสุดเปีย เถิงจะเมาว่าสุดแรง บ่ใจ้ว่าผมจะมาอู้แก๋ง ละมาเสริมมาแต่ง หนอนาย ต้องมีก๋านมีงานม่วนงานสันเหล้า ถ้าบ่มีขี้เหล้ามันง่อมอกง่อมใจ๋ งานวัดงานวาเปิ้นจัดงานตังใด จะใก้จะไก๋ไปจ้วยยังหั้น ขนโต๊ะขนเก้าอี้เป๋นเส้นเป๋นสาย มันก็ไปตี้ไหนหมู่ขี้เหล้าทั้งนั้น จ้วยกั๋นก๋างโต๊ะ จ้วยกั๋นก๋างเต็นท์ เป๋นสายเป๋นเส้น เปิ้นสามัคคีกั๋น ถ้วยถาดจานจ๊อนหลายอย่างหลายอัน ก็ไปจ้วยกั๋นขนมาจ๋นได้ จักใส่บางเตื้อมีแผวดนตรี ต้องได้แป๋งเวที ตึงบ่มีใผใจ๊ หดแผวผามซอเฮาก็